హలో ఆల్, వెల్కమ్ టు ఫ్రెండ్స్ కలెక్షన్ బై షూ. టుడేస్ అప్డేట్స్ వచ్చేసి డ్రెస్ మెటీరియల్స్ అండ్ కిడ్స్ గౌన్స్, కాటన్ శారీస్ అలాంగ్ విత్ గౌన్స్ అండి. నార్మల్గా మన టాప్స్ వేసుకుంటాం కదా, అంబ్రెల్లా కట్ గౌన్స్, అవి ప్రతి దానికి ప్రైజెస్ మెన్షన్ చేశాను నేను. సో ఇఫ్ యూ వాంట్ టు బై ప్లీజ్ డూ కామెంట్ ఇన్ కామెంట్ బాక్స్ అండ్ డిస్క్రిప్షన్ బాక్స్లో కంప్లీట్ డీటెయిల్స్ మెన్షన్ చేస్తాను. సో దాని త్రూ మీరు అప్రోచ్ అవ్వచ్చు. సో ఇది ఈ ఛానల్ అయితే మీరు కొత్తగా చూస్తున్నట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ట్యాప్ బెల్ బటన్ ఫర్ రెగ్యులర్ అప్డేట్స్. అండ్ నో క్యాష్ ఆన్ డెలివరీ, ఓన్లీ ఆన్లైన్ పేమెంట్ లైక్ గూగుల్ పే, ఫోన్పే, పేటిఎం. Quality assurance trackings will be provided. Okay, and if you want more details about the cloth and else you can contact me. Feel free to ask. Okay, gowns ki vachesi hair band kuda vastundi, beautiful work undi. ఏజెస్ వైజ్ గౌన్స్ ఉన్నాయి. సో దట్ ఈస్ ద రీజన్ నేను ప్రైజెస్ మెన్షన్ చేయలేదు నేను. సో మీరు ఏజ్ చెప్తే నేను ప్రైజెస్ మీకు రిప్లై ఇస్తాను. ఓకే, స్టాక్ అవైలబుల్ బల్క్. సో మీరు ఎప్పుడంటే అప్పుడు బుక్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ కాంటాక్ట్ మీ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్ యువర్స్ ఫ్రెండ్స్ కలెక్షన్ బై షూ. థ్యాంక్ యూ, బై బై.